ఆంజనేయ ప్రసన్నాంజనేయ నమః. శ్రీ సీతారామ లక్ష్మణ భరత శత్రుఘ్న శ్రీ ఆంజనేయ నమః. ఆంజనేయం మహావీరం బ్రహ్మ విష్ణు శివాత్మకం కరుణార్క ప్రవం శాంతం రామదూతం నమామ్యహం మనోజవం మార్గతుల్య వేగం జితేంద్రియం బుద్ధిమతం వరిష్టం వాతాత్మజం వానరయోధ ముఖ్యం శ్రీరామదూతం శిరసా నమామి. శ్రీరామదూతం శిరసా నమామి. నీ పాద కమల సేవయు నీ పాదాక్షకుల తోడి నెయ్యమును పారబోత దయయును తాప సమందార నాకు దయచేయగదే. శ్రీ ఆంజనేయ ప్రసన్నాంజనేయ శ్రీ ఆంజనేయ ప్రసన్నాంజనేయ శ్రీ ఆంజనేయ సమర్థ శ్రీ ఆంజనేయ ప్రసన్నాంజనేయ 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 శ్రీ ఆంజనేయ ప్రసన్నాంజనేయ